나랑 같이 갈래? 파티? 파티요? 아 제가 아직 일이 안 끝났어요 기회엔병 그래 나 해병대다 해병대는 다 병신이야 나도 다 알고 있는 사실이라고 그냥 가기 싫으면 가기 싫다 그래 아니요 저 그쪽 때문이 아니라요 내 이름 들었지 내 생일도 알았지 넌 이미 많은 걸 알았어 내가 누구인지 너의 아름다운 목소릴 들었어 난 이미 모든 걸 알았어 너의 아름다운 너의 눈빛이 내 맘을 흔들어 자 이제 함께 파티를 즐겨 널 위해 준비된 파티 화려하고 황홀한 파티가 시작됐어 원하는 건 무엇이든 말해 모든 게 준비됐어 함께해 아 난 잘 모르겠어요 아버지께서 항상 말씀하셨지 일루에선 말이야 일단 뛰어야 도로를 할 수 있다고 가끔씩은 도박을 해야 돼 로즈 나한테 걸어봐 내 고향 버팔로 교회도 다녔어 난 음단 패설도 안 하고 예의도 바르지 난 너무 보수죠 그게 참 문제야 모두 날 자랑스러워해 참 괜찮은 녀석 내 눈빛을 봐 다른 뜻은 없어 자 이제 함께 파티를 즐겨 다른 뜻 전혀 없어 화려하고 황홀한 파티가 시작됐어 자 원하는 건 무엇이든 말해 함께해 함께해 널 위해 준비된 파티 설탕 다 권하러 오지 같이 가자 파티 좋은 거야 잠시만요 그렇게 간단하지가 않아 봤잖아요 엄마가 날 죽일지 몰라 이것봐요 이렇게 할 일이 많아 한 번도 엄마 뜨덕인 적 없어 게다가 내 꼴이 아직 난 준비가 안 되어 있어 나는 오늘 밤 파티는 절대로 갈 수 없을 거야 복잡할 필요 없어 그냥 파티를 즐겨 엄마 속일 순 없어 내 친구들 모두가 널 기다리고 있어 나도 가고 싶어 약속할게 날 믿어봐 모든 것이 좋을 거야 다른 뜻은 전혀 없어 로즈! 이제 문 닫을 시간이에요 좀 나가주세요 감사합니다 그저 난 너의 목소리가 달콤하게 들렸어 그래서 널 바라봤어 다른 뜻은 없어 불편하게 했다면 정말 미안 잘 있어 로즈 저 옷만 보내 저 에디 갈게요 가고 싶어요 파티 잠깐 올라가서 옷만 갈아입고 올테니까 기다려요 굿 굿 아 저기요 제가 사실 처음 가는 어떤 파티에요? 말 그대로 파티 아 드레스 입는 파티 어어 드레스 입는 파티 빨리 갔다와 아 네 조금 아쉽지만 괜찮아 나쁘지 않은 선택 운 좋으면 창가비는 번질지도 몰라 이제부터 시작이야 마지막 밤을 즐겨 하하하하 하하하하